హలో ఫ్రెండ్స్, మీరు ఫస్ట్ టైం మన ఛానల్లో వీడియో చూస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే గంటను కొట్టేయండి. అప్పుడే మీకు అన్ని నోటిఫికేషన్స్ మన ఛానల్ నుండి వస్తాయి. పవర్ స్టార్ పవన్ కళ్యాణ్, రానా దగ్గుపాటి కాంబినేషన్లో వస్తున్న లేటెస్ట్ మూవీ భీమ్లా నాయక్. ఈ మూవీ నుండి రిలీజ్ అయిన గ్లిమ్స్ పరంగా సరికొత్త రికార్డును నెలకొల్పింది. తర్వాత రిలీజ్ అయిన భీమ్లా నాయక్ టైటిల్ సాంగ్ దుమ్ము లేపింది. రానాని ఇంట్రడ్యూస్ చేయడానికి బ్రిడ్జ్ ఆఫ్ డానియల్ శేఖర్ని రిలీజ్ చేశారు. ఇలా భీమ్లా నాయక్ మూవీ నుండి వస్తున్న అప్డేట్స్ మూవీపై అంచనాలను విపరీతంగా పెంచేస్తున్నాయి. ఇప్పుడు భీమ్లా నాయక్ మూవీలో నుండి లాలా భీమ్లా వీడియో ప్రోమో రిలీజ్ చేయనున్నారు. ఈ ప్రోమో ఈ రోజు 7 గంటల 2 నిమిషాలకి రిలీజ్ అవ్వనుంది. ఈ సందర్భంగా ఒక పోస్టర్ని కూడా రిలీజ్ చేశారు. అందులో పవర్ స్టార్ లుంగి కట్టుకొని ఊరమాస్ గెటప్లో కూర్చొని ఉన్నారు. సో ఈ రోజు రిలీజ్ అవ్వబోయే పవర్ స్టార్ పవన్ కళ్యాణ్ లాలా భీమ్లా వీడియో ప్రోమోపై అంచనాలు మూవీపై రెట్టింపు చేయడం ఖాయంగా కనిపిస్తుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, కమెంట్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.